สวัสดีค่ะ แม่ครัวบ้านนอก พ้อกันอีกแล้วเนาะค่ะ แม่ครัวบ้านนอกสูนให้โทรศัพท์ อันดอกจันโทรมา แม่ครัวอัดได้ตั้งเคิ่งหนึ่งแล้วเด้ค่ะ ว่าหั่น มันละตัดไปเลยค่ะ มันบ่ต่อกันเลยทีนี้ แม่ครัวบ้านนอกเฮ็ดไอ้นั่นค่ะ ต้มแกงปลาร้าทรงเครื่องนะคะ โอ้ มื้อนี้เราลืมซ้ำอันนี้ แม่ครัวบ้านนอกก็ใส่ลงไปแล้วเนาะค่ะ นี่ ใส่หน่อไม้ ใส่กระชาย ใส่บักถั่วลงไปแล้วเนาะค่ะ แล้วก็หัวสิงไคตำใส่ลงไปแล้วเนาะค่ะ แล้วก็น้ำกะทิก็ใส่ลงไปแล้วเคิ่งหนึ่งเนาะค่ะเนาะ บาดแม่ครัวบ้านนอกสิใส่บักเขือเนาะค่ะ พี่น้อง ใส่บักเขือ ใส่บักเขือลงไปค่ะ ใส่บักเขือลงไปเนาะค่ะ ใส่บักเขือลงไปเนาะค่ะ เนี่ยค่ะ ใส่บักเขือ ใส่บักเขือลงไปเรียบร้อยนะคะ พี่น้อง ครัวบ้านนอกก็สิใส่หัวกะทิไปเบิดเลยล่ะค่ะ บาดนี้ ใส่หัวกะทิไปเบิดเลย พอใส่ไปเคิ่งนี่แหละ ครัวบ้านนอกก็สิใส่ลงไปเบิดเลย ครัวบ้านนอกก็สิใส่ปลาเนาะค่ะ พี่น้อง บาดนี้ ใส่ปลา ใส่ปลาลงไปเลย ปลาแม่ครัวบ้านนอกหั่นปลาดุกนะคะ เนี่ย เอากระดูก เอาหยัง เอาก้างมันออกเรียบร้อยนะคะเนาะ เหลือแต่เนื้อนะคะ เหลือแต่เนื้อมัน แม่ครัวบ้านนอกก็สิใส่ลงไปเลยเนาะค่ะ พี่น้อง บ่ต้องกลัวมันนี่ เพราะแม่ครัวบ้านนอกล้างน้ำบักนาวเรียบร้อย บ่คาวค่ะ ใส่ลงไปเลยนะคะ คนได้สบายสบาย ปลาแม่ครัวบ้านนอกเฮ็ดสะอาดเรียบร้อยค่ะ นี่ค่ะ ครัวบ้านนอกก็จะใส่ลงไปเลยนะคะ ครัวบ้านนอกใส่ปลาร้าลงไป ใส่ปลาร้าลงไป กรองปลาร้าเรียบร้อยเนาะ ใส่ลงไปค่ะ ปลาร้าทรงเครื่องก็ต้องมีปลาร้านี่แหละค่ะ ปลาร้าแม่ครัวบ้านนอกเอาแต่น้ำมันเนาะค่ะเนาะ เอาตอนมันต้มลงไปนำกันเนาะค่ะ มันจะได้ข้นเนาะค่ะเนาะ แล้วเวลาเฮาเฮ็ด เฮาปรุงสิ เฮาก็ซิมเบิ่งซะก่อนว่ามันเค็มบ่หรือจั่งใดเนาะค่ะ ถ้ามันเค็มแน่นั่นแล้ว เฮาก็บ่ต้องเติมน้ำปลา บ่ต้องเติมอิหยังเนาะค่ะ เติม ซิมเบิ่ง เฮาก็จะมีรสหวานนิดๆเนาะค่ะ ปลาร้าทรงเครื่องมันจะมีหวาน หวานเค็มนิดๆเนาะค่ะเนาะ นัวล่ะค่ะ เอาพี่น้อง เอาเป็นนัวซะ แซ่บล่ะค่ะ แม่ครัวบ้านนอกก็จะ ใกล้สิเดือดแล้วนะคะนี่เนาะ เดือด ให้มันเดือดนะคะเนาะ ให้มันเดือดไป เดี๋ยวแม่ครัวบ้านนอกสิไปเอาใบมะกรูดมาใส่ค่ะ นี่ค่ะ ใบมะกรูดนะคะ แม่ครัวบ้านนอกก็จะใส่ลงไปเลยค่ะพี่น้อง ใส่ลงไปเลย ใส่หอมๆนะคะ มันเดือดก่อนเนาะค่ะพี่น้องเนาะ บ่มีหยังหลายค่ะ ง่ายๆ ปลาร้าทรงเครื่องเนาะค่ะ นะคะ เนี่ย ปลาขาวจนโพนอยู่ค่ะพี่น้อง ให้มันเดือด เดือดทีหนึ่งก็ใส่ได้แล้วเนาะค่ะพี่น้อง ใกล้สิได้แล้วเด้อเนาะค่ะพี่น้อง ค่ะ นี่แม่ครัวบ้านนอกก็จะซิมเบิ่งนะคะว่ารสชาติเป็นจั่งใด ใส่ได้บ่ ค่ะ นัวค่ะพี่น้อง แซ่บค่ะ เนี่ยค่ะ ได้แล้วเด้อค่ะพี่น้อง เนี่ยค่ะ เนื้อปลาตอนเป็นตาแซ่บเนาะค่ะ เอากระดูกออก เอาก้างออกเรียบร้อยเนาะค่ะ พี่น้องเนาะ เนี่ยนะคะ แล้วก็บ้านนอกก็สิปิดแก๊สเนาะค่ะเนาะ ปิดไฟเนาะค่ะเนาะ มีสุขภาพแข็งแรงกันสุขุสุขคนเนาะค่ะเนาะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาเบิ่งเข้ามาชมเนาะค่ะ แม่ครัวบ้านนอกอะ มีแต่คำอวยพรนะคะพี่น้อง ดีใจหลายที่เข้ามาเบิ่งแล้วก็คอมเมนต์เข้ามาเนาะค่ะเนาะ ขอบคุณค่ะพี่น้อง ไปละค่ะ บ๊ายบาย สวัสดีค่ะ